저는 얼마 전 정년퇴직을 했습니다. 30년 넘게 한 회사를 다니며 쉴 틈 없이 달려왔기에 은퇴 후에는 아내와 함께 여행도 다니고 취미 생활도 즐기며 여유로운 노후를 보낼 생각이었죠. 젊은 시절부터 꿈꿔왔던 삶이었어요. 아내와 함께 텃밭을 가꾸고 아침에는 새소리를 들으며 맑은 공기를 마시고 오후에는 따스한 햇살 아래서 책을 읽는 평화로운 일상. 퇴직금과 그동안 모아둔 노후 자금을 합치니 넉넉하지는 않지만 둘이서 생활하기에는 부족함이 없었습니다. 저희는 10년 전쯤 미리 사두었던 한적한 시골의 전원주택으로 이사했어요. 아내는 오랜만에 다시 흙을 만지며 텃밭을 가꾸는 것을 좋아했고 저는 아내가 좋아하는 모습을 보며 흐뭇해했습니다. 저희 부부의 노후는 이렇게 평화롭게 시작되는 듯 했습니다. 하지만 평화로운 일상도 잠시, 은퇴 후의 삶은 제가 상상했던 것과는 많이 달랐습니다. 30년 넘게 매일 아침 일찍 일어나 출근 준비를 하고 밤늦게까지 야근을 하던 습관이 사라지자 저는 하루 종일 무기력하게 지냈어요. 아침에 눈을 뜨면 딱히 할 일이 없었고 점심을 먹고 나면 또다시 무료함이 밀려왔죠. 아내는 텃밭을 가꾸거나 동네 주민들과 어울리며 바쁜 시간을 보냈지만 저는 딱히 할 일이 없었습니다. 텔레비전 채널을 돌리거나 신문을 읽는 것이 하루 일과의 전부였죠. 처음에는 이런 나른한 일상이 좋았지만 시간이 지날수록 저는 점점 더 무료해졌습니다. 아내는 그런 저를 보며 여보, 뭐라도 좀 해봐. 동네 사람들이랑 같이 운동이라도 하러 나가라고 말했지만 저는 아내의 말에 시큰둥하게 대답할 뿐이었어요. 아내의 걱정 어린 말들은 저에게 잔소리처럼 들렸고 저는 아내의 말을 흘려듣기 일쑤였습니다. 저의 무기력함은 아내와의 관계에도 서서히 스며들기 시작했습니다. 젊었을 때 저희 부부는 늘 대화가 끊이지 않았어요. 퇴근 후 저녁 식탁에 앉으면 서로의 회사 생활에 대해 이야기하고 아이들 문제에 대해 함께 고민하며 서로에게 힘이 되어 주었죠. 하지만 은퇴 후 저희 부부는 서로에게 할 말이 없었습니다. 아내는 동네 주민들과 있었던 이야기, 텃밭에서 있었던 소소한 이야기들을 저에게 해주었지만 저는 그 이야기에 흥미를 느끼지 못했어요. 저 역시 아내에게 딱히 할 말이 없었죠. 저희 부부의 대화는 점점 줄어들었고 각자의 생활에만 충실할 뿐이었습니다. 아내는 텃밭에서 시간을 보내고 저는 집안에서 텔레비전을 보는 시간이 많아졌습니다. 같은 공간에 있어도 서로 다른 세상을 사는 것 같았죠. 어느 날 저녁 아내가 저에게 조심스럽게 이야기했습니다. 여보, 우리 부부 요즘 너무 대화가 없는 것 같아. 당신 혹시 나한테 서운한 거 있어? 저는 아내의 말에 아무 대답도 하지 못했습니다. 서운한 것은 없었지만 아내의 말을 들으니 제 마음이 답답했어요. 아내는 저의 침묵에 서운한 표정을 지으며 방으로 들어갔죠. 아내의 뒷모습을 보며 저는 후회했습니다. 제가 먼저 아내에게 다가가 말을 걸었어야 했는데 저의 무관심이 아내를 외롭게 만들었던 것이죠. 아내의 따뜻한 말 한마디를 당연하게 생각했던 제 자신이 한심하게 느껴졌습니다. 저는 아내에게 미안한 마음에 잠을 설쳤습니다. 다음 날 아침 저는 아내에게 먼저 말을 걸었습니다. 아침 식사 후 아내가 텃밭으로 나가려 하자 저는 조심스럽게 말했어요. 여보, 오늘 점심은 내가 만들게. 텃밭 일하다가 힘들면 나한테 얘기해줘. 아내는 제 말에 놀란 표정을 지으며 웃었어요. 당신이 웬일이야? 어제 내가 서운해해서 그러는 거야? 아내의 웃는 모습을 보니 제 마음이 편안해졌습니다. 저는 서툰 솜씨로 점심을 차렸고 아내는 맛있게 먹어주었죠.
저희 부부는 오랜만에 함께 식사를 하며 이런저런 이야기를 나누었습니다. 저는 아내에게 미안해. 요즘 내가 너무 무기력했지. 당신이 옆에서 힘내라고 말해줘도 괜히 심술만 부린 것 같아라고 말했고, 아내는 괜찮아. 당신이 힘들면 나한테 기대. 나는 당신 옆에 있으니까라고 말해주었습니다. 아내의 따뜻한 말 한마디에 저는 큰 위로를 받았습니다. 하지만 저희 부부의 관계는 쉽게 회복되지 않았습니다. 저는 여전히 하루 종일 무료하게 보냈고 아내와 함께하는 시간도 줄어들었죠. 아내는 저에게 여보, 우리 함께 할 수 있는 취미를 찾아보자. 춤이라도 배우러 가자라고 제안했지만 저는 아내의 제안에 선뜻 응하지 못했습니다. 저는 새로운 것에 도전하는 것이 두려웠고 익숙한 일상에서 벗어나고 싶지 않았어요. 낯선 사람들과 어울리고 새로운 것을 배우는 것이 귀찮았죠. 저의 소극적인 태도에 아내는 실망했고 저희 부부의 관계는 다시 냉랭해졌습니다. 아내의 얼굴에는 다시 서운함과 실망감이 드리워졌고 저희 부부는 다시 서로에게 말 한마디 하지 않는 사이가 되었습니다. 그러던 어느 날 아내가 저에게 이혼을 요구했습니다. 저녁 식사를 마치고 거실에 앉아 있는데 아내가 심각한 표정으로 저에게 다가와 말했어요. 여보, 우리 이혼하자. 저는 아내의 말에 깜짝 놀랐습니다. 30년 넘게 함께 살면서 단 한 번도 이혼을 생각해 본 적이 없었거든요. 저는 아내에게 갑자기 무슨 소리야? 우리에게 무슨 문제가 있었던 거야? 라고 물었습니다. 아내는 눈물을 흘리며 말했어요. 나는 당신과 함께 늙어가는 것을 꿈꿨는데 당신은 이미 나보다 먼저 늙어버린 것 같아. 나는 당신의 무기력한 모습에 지쳤어. 당신은 더 이상 나에게 남편이 아니라 그냥 같이 사는 사람일 뿐이야. 나는 당신 옆에서 더 이상 외롭고 싶지 않아. 아내의 진심 어린 말에 저는 아무 말도 할 수 없었습니다. 아내는 저에게 더 이상 사랑을 느끼지 못했던 것이죠. 저는 아내의 말에 큰 충격을 받았습니다. 저는 아내를 사랑하고 있었지만 저의 무관심과 무기력함이 아내에게 상처를 주었다는 것을 깨달았어요. 저는 아내에게 미안해. 정말 미안해. 내가 당신에게 너무 무관심했어. 이혼만은 하지 말아줘. 내가 달라질 게라고 말하며 아내의 손을 잡았습니다. 아내는 저의 손을 뿌리치고 방으로 들어갔습니다. 그날 밤 저는 밤새도록 울었습니다. 제가 아내에게 얼마나 큰 상처를 주었는지 깨닫고 저는 제 자신이 너무나 한심하게 느껴졌어요. 아내의 소중함을 잃고 나서야 깨달았던 것이 너무나 후회스러웠습니다. 아내의 이혼 통보 이후 저희 부부의 관계는 회복 불능 상태에 빠졌습니다. 아내는 저를 차갑게 대했고 저희 부부는 서로에게 말 한마디 하지 않고 지냈죠. 저는 아내와의 관계를 회복하기 위해 노력했습니다. 아내가 좋아하는 꽃을 사다 주거나 함께 식사를 하자고 제안했지만 아내는 저의 노력을 외면했어요. 아내는 저에게 당신이 나에게 원하는 것은 내가 원하는 것이 아니야. 나는 당신의 무관심에 지쳤어. 당신이 나에게 필요한 것은 이제 더 이상 없어라고 말했죠. 저는 아내의 차가운 말에 상처를 받았습니다. 아내의 마음은 이미 저에게서 떠난 것 같았어요. 그러던 어느 날 저는 아내의 방에서 낯선 남자의 사진을 발견했습니다. 사진 속 남자는 아내와 함께 텃밭에서 환하게 웃고 있었고 그들의 표정은 너무나 행복해 보였죠. 저는 그 사진을 보고 심장이 철렁 내려앉았습니다. 아내가 다른 남자를 만나고 있다는 사실을 직감했죠. 사진 속 남자의 얼굴은 저희 동네 이웃 중 한 명이었어요. 저는 사진을 들고 아내에게 달려가 이게 뭐야? 당신 다른 남자 만나? 라고 소리쳤습니다.
아내는 당황한 표정을 지으며 저에게서 사진을 빼앗았죠. 그리고는 차가운 목소리로 말했습니다. 당신이 나를 외롭게 만들었잖아. 당신은 정년퇴직 후 나에게 무관심했고 나는 당신에게 아내로서의 존재감을 잃었어. 그래서 나는 다른 사람에게서 위로를 받았어. 그 사람은 나에게 끊임없이 말을 걸어주고 내가 하는 이야기에 귀 기울여줬어. 아내의 말에 저는 아무 말도 할 수 없었습니다. 아내의 외도는 저의 무관심이 만들어낸 결과였죠. 저는 아내에게 용서를 구하고 싶었지만 아내는 저를 외면했습니다. 아내는 저에게 당신이 나를 사랑했다면 나에게 외로움을 주지 않았을 거야. 이제 그만 우리 각자의 길을 가자. 더 이상 이렇게 사는 건 의미 없어라고 말했죠. 아내의 말에 저는 무너져 내렸습니다. 저는 아내를 잃고 싶지 않았지만 아내의 마음은 이미 저에게서 떠난 것 같았습니다. 결국 저희 부부는 이혼을 결심했습니다. 이혼 후 저는 혼자 전원주택에 남겨졌습니다. 아내가 떠난 빈자리는 너무나 컸죠. 아내가 정성스럽게 가꾸었던 텃밭은 더 이상 예전의 모습을 찾을 수 없었습니다. 저는 아내와 함께 가꾸었던 텃밭을 보며 눈물을 흘렸습니다. 아내가 없는 집은 텅 비어 있는 것 같았어요. 저는 매일 밤 아내와의 추억을 떠올리며 잠 못 이루고 눈물만 흘렸습니다. 저는 아내의 소중함을 잃고 나서야 깨달았던 것이죠. 아내가 제 옆에 있을 때 저는 제가 얼마나 행복한 사람인지 몰랐습니다. 이혼 후 저의 삶은 무기력함의 연속이었습니다. 텅 빈 집에서 혼자 밥을 먹고 혼자 텔레비전을 보는 것이 저의 하루 일과였죠. 아내가 떠난 후 저는 다시 예전의 무기력한 모습으로 돌아갔습니다. 아니, 예전보다 더 무기력해졌다고 할 수 있었죠. 아내가 없는 삶은 저에게 아무런 의미도 없었습니다. 저는 아내와 함께 있을 때 제가 얼마나 행복한 사람이었는지 몰랐던 것이죠. 저는 아내의 소중함을 잃고 나서야 깨달았던 것이 너무나 후회스러웠습니다. 아내가 있었기에 저의 삶이 풍요로웠다는 것을 이제야 알게 되었죠. 어느 날 아침 저는 우연히 아내의 소식을 들었습니다. 아내는 저와 이혼 후 그 남자와 함께 도시에서 작은 카페를 열었다고 하더군요. 저는 아내의 행복한 소식에 마음 한구석이 아팠지만 동시에 아내가 행복하게 살고 있다는 사실에 안도했습니다. 저는 아내에게 행복을 빌어주고 싶었지만 차마 용기가 나지 않았습니다. 저는 아내에게 미안함과 후회만 가득했습니다. 제가 아내에게 준 상처가 얼마나 컸을까 하는 생각에 밤마다 잠을 이루지 못했습니다. 저는 아내가 없는 삶을 살면서 많은 것을 깨달았습니다. 사랑은 당연한 것이 아니라는 것을요. 그리고 사랑은 서로에게 끊임없이 노력해야 한다는 것을요. 저는 아내의 사랑을 당연하게 생각했고 저의 무관심이 아내에게 얼마나 큰 상처를 주었는지 몰랐습니다. 저는 아내가 제 곁에 있을 때 아내에게 더 잘해주었어야 했는데 그러지 못했던 것이 너무나 후회스럽습니다. 저는 아내에게 평생 갚을 수 없는 죄를 지은 것 같았습니다. 저는 아내와 함께하는 삶을 통해 진정한 사랑과 행복을 배웠습니다. 아내는 저에게 인생의 가장 큰 선물이었고 저는 아내에게 평생 감사하며 살 것입니다. 이제는 아내 없이도 제 스스로 행복을 찾아야 한다는 것을 깨달았습니다. 저는 아내가 없는 삶을 살아가면서도 아내와의 추억을 소중하게 간직하며 살 것입니다. 이 이야기가 다른 누군가에게 작은 울림이 되었으면 좋겠습니다.